Hi children, welcome to SREEGURUBIOCLASSES. In this class, we are going to talk about another important chapter in 7th class, General Science, Nature of Substances, Padarthala Swabhavamu. In this class, we are going to talk about Nature of Substances, some more details. ఈ వీడియోలో మనం పదార్థాల స్వభావం అనే అంశాల గురించి వివరంగా తెలుసుకునే ప్రయత్నం చేద్దాం. Now let's come to the topic, nature of substances. Children, are you able to see this picture? What you are observing in this picture? Okay, right. In this picture, we are observing father and his son preparing something, right? What they prepare? Pulihora. Do you like pulihora? Yes. Okay, right. Let us see that. What is preparing in this? One day, Ritvik saw his father preparing pulihora. So, ఇక్కడ రిత్విక్ ఏం చేస్తున్నాడు? వాళ్ళ ఫాదరు పులిహోర చేస్తుంటే ఇతను అబ్జర్వ్ చేస్తున్నాడు. అబ్జర్వ్ చేయడమే కాకుండా he assisted his father in arranging pulihora ingredients. ఇతను అబ్జర్వ్ చేయడమే కాకుండా వాళ్ళ ఫాదర్ కి హెల్ప్ చేస్తున్నాడు. ఎందులో హెల్ప్ చేస్తున్నాడు? ఇంగ్రీడియంట్స్ ని అందించడంలో. రైట్? యు ఆర్ ఆల్సో డూ లైక్ దిస్ ఇన్ యువర్ హోమ్. మీ ఇంట్లో కూడా మీరు చేశారా? మీ ఫాదర్ కానీ మదర్ కానీ? ఓకే, రైట్. చాలా మంది చేసే ఉంటారు. ఓకే, జస్ట్ ఇన్ ఎ ఫ్యూ మినిట్స్ హిస్ ఫాదర్ మేడ్ ఎ డెలిషియస్ పులిహోరా విత్ టామరిన్ పేస్ట్. కొద్ది నిమిషాల తర్వాత వాళ్ళ ఫాదరు డెలిషియస్ పులిహోరా ప్రిపేర్ చేయడం జరిగింది. దేన్ని యూజ్ చేశాడు? టామరిన్ పేస్ట్. ఆన్ అబ్జర్వింగ్ ద ఎంటైర్ ప్రాసెస్, ఈ రిత్విక్ ఈ ప్రాసెస్ అంతా కూడా జాగ్రత్తగా అబ్జర్వ్ చేస్తూ ఉన్నాడు. చేసిన తర్వాత రిత్విక్ గాట్ డౌట్. రిత్విక్ ఆస్క్డ్ హిస్ ఫాదర్, డాడీ, వై డిడ్ యు యాడ్ టామరిన్ పేస్ట్ ఇన్ ప్రిపేరింగ్ పులిహోర? రిత్విక్ వాళ్ళ డాడీని ఇలా అడిగాడు. ఏమని? డాడీ, టామరిన్ పేస్ట్ ఎందుకు మీరు పులిహోర ప్రిపరేషన్ లో యాడ్ చేశారు అని అడిగాడు. ఆర్ యు ఆస్కింగ్ సచ్ టైప్ ఆఫ్ డౌట్స్ ఇన్ యువర్ పేరెంట్స్ వెన్ ప్రిపేరింగ్ ఫుడ్ మెటీరియల్స్? హౌ మెనీ మెంబర్స్ ఆర్ ఆస్కింగ్? Okay, very good. Okay, right. In previous class, you have learned about the ingredients which are used to prepare food items. The materials which is used to make food items or food materials. Can you tell why tamarind paste was used as an ingredient in pulihora? మనం పులిహోర ప్రిపేర్ చేసేటప్పుడు టామరిన్ పేస్ట్ ని ఎందుకు వాడాలి? నేమ్ ఎనీ అదర్ సబ్స్టెన్స్ విచ్ టేస్ట్స్ లైక్ టామరిన్. సో ఇంకేదైనా టామరిన్ లాంటి టేస్ట్ వచ్చేటటువంటి సబ్స్టెన్స్ ఏదైనా ఉందా? యు నో దట్? ఎస్. ఓకే, రైట్. Tamarind paste has sour taste, so it is added to pulihora to get sour taste. So tamarind paste అనేటటువంటి దానికి పుల్లటి టేస్ట్ ఉంటుంది. సో మనం ఎప్పుడైతే ఈ పులిహోరాకి ఈ టామరిన్ పేస్ట్ అనేటటువంటిది యాడ్ చేస్తామో అప్పుడు పులిహోర మొత్తం కూడా మనకు పుల్లటి టేస్ట్ తో చాలా అద్భుతంగా ఉంటుంది. Right? You know that another substance which is used commonly to make pulihora? Yes, right. Lemon juice. Lemon juice is another substance which has sour taste like tamarind. This tamarind paste and lemon juice both are in sour taste. Why? పుల్లగా ఉండడం అనేటటువంటిది
టామరిన్ పేస్ట్ అండ్ లెమన్ జ్యూస్ యొక్క లక్షణాలుగా చెప్పవచ్చు. సోర్ టేస్ట్ ఈస్ ద నేచర్ ఆఫ్ దీస్ సబ్స్టెన్సెస్. ఎందుకు మనం ఈ లెమన్ జ్యూస్ అండ్ టామరిన్ పేస్ట్ పులిహోరకి వాడుతాము అంటే we get sour taste to పులిహోర. పులిహోరనే కాకుండా ఏ సబ్స్టెన్సెస్ కైనా ఏ ఫుడ్ మెటీరియల్స్ కైనా మనం ఈ లెమన్ జ్యూస్ అండ్ టామరిన్ పేస్ట్ అనేటటువంటిది వాడినట్టయితే ఆ సబ్స్టెన్సెస్ కి ఆ ఫుడ్ మెటీరియల్స్ కు సోర్ టేస్ట్ అనేటటువంటిది రావడం జరుగుతుంది. వై దిస్ లెమన్ జ్యూస్ అండ్ టామరిన్ పేస్ట్ హ్యావ్ దిస్ టైప్ ఆఫ్ టేస్ట్? సో ఎందుకు వస్తుంది అలా? సోర్ టేస్ట్ ఈస్ ద నేచర్ ఆఫ్ దిస్ సబ్స్టెన్సెస్. సో లెమన్ జ్యూస్ కు టామరిన్ పేస్ట్ కు ఉన్నటువంటి లక్షణం ఏంటి అంటే అవి పుల్లటి సబ్స్టెన్సెస్, అవి సోర్ గా ఉన్నటువంటి టేస్ట్ ని కలిగి ఉన్నటువంటి సబ్స్టెన్సెస్. సో ఇలాంటి సబ్స్టెన్సెస్ మనకు చాలా వరకు అందుబాటులో ఉంటాయి. ఈ సబ్స్టెన్సెస్ గురించి మరిన్ని విషయాలను నెక్స్ట్ క్లాసెస్ లో మనము డిస్కస్ చేసుకోవడం జరుగుతుంది. ఓకే చిల్డ్రన్స్, థ్యాంక్ యూ.